다음 소식입니다. 인천과 섬 지역을 잇는 연안여객선 이용객이 꾸준히 증가해 2014년 세월호 참사 이전 수준을 회복한 것으로 나타났습니다. 인천항만공사는 9일 올해 상반기 연안여객터미널 이용객은 46만 6천여 명으로 지난해 상반기 40만 5천여 명보다 15% 증가했다고 밝혔습니다. 이는 2014년 4월 세월호 참사로 연안여객선 이용객이 급감하기 전인 2013년 상반기 이용객 수와 비슷한 수준입니다. 이 같은 이용객 회복세는 섬주민 승선료 지원과 인천시민 운임 할인 등 인천시와 옹진군의 섬방문 지원책이 효과를 거둔 것으로 분석되고 있습니다.